హలో వ్యూవర్స్, నేను తులసి. ఈరోజు మనం ఇమ్యూనిటీ బూస్టర్ కషాయం ఏ విధంగా ప్రిపేర్ చేయాలో తెలుసుకుందాం. ఇది ఆరోగ్యానికి చాలా మంచిదండి. ఇప్పుడు మనకి రైనీ సీజన్లో కానీ వింటర్లో కానీ క్లైమేట్ అన్నది చాలా కూల్గా ఉంటుంది. అంతేకాకుండా ఇప్పుడు ఉన్నటువంటి బయట సిచ్యువేషన్ కూడా బాగోట్లేదు. ఎన్నో రకాల వైరస్లు బ్యాక్టీరియాలతోటి ఉంటుంది కాబట్టి ఎటువంటి వైరస్ బారిన మరి బ్యాక్టీరియా బారిన పడకుండా మనకి ఇమ్యూనిటీని పెంచేటటువంటి ఇమ్యూనిటీ బూస్టర్ కషాయం ప్రిపేర్ చేసుకోవడం కోసం ఇక్కడ ఒక 10-15 మిరియాలు తీసుకోవాలి. 1 ఇంచ్ దాల్చిన చెక్క ముక్క తీసుకోవాలి. ఈ దాల్చిన చెక్కని చిన్న చిన్న ముక్కలుగా కట్ చేసుకోవాలి. 1 టేబుల్ స్పూన్ జీలకర్ర తీసుకోవాలి. ఒక పిరికెడు మీకు దొరికితే ఒక పిరికెడు తులసి రెమ్మలు తీసుకోవాలి. ఇక్కడ ఏ తులసి అయినా పర్లేదండి. కృష్ణ తులసి, రామ తులసి ఇలా రకాలు ఉంటాయి కాబట్టి ఏవైనా పర్లేదు. తులసి ఆకులు తీసుకోవాలి. తులసి ఆకులు లేని వాళ్ళు కొంచెం మింట్ తీసుకోండి, అంటే పుదీనా తీసుకోండి. 1/2 స్పూన్ సోంపు తీసుకోవాలి. ఇక్కడ మనం వాడేటటువంటి సోంపు మరియు జీలకర్ర అనేది మనకి డైజెషన్కి కూడా చాలా బాగా ఉపయోగపడుతుంది. అండ్ ఒక పించ్ పసుపు తీసుకోవాలి. ఈ పసుపు అన్నది ఆర్గానిక్ పసుపు అండి. అంటే పసుపు కొమ్ములు తీసుకొని మనం ఓన్గా మిల్లు దగ్గర ఆడించుకున్నటువంటి పసుపు. అంతేకాకుండా ఒక 1/2 చెక్క నిమ్మరసం కూడా యూస్ చేయాల్సి వస్తుంది. దానికోసం ఒక 1/2 చెక్క నిమ్మ చెక్క తీసుకున్నాను. ముందుగా ఇక్కడ స్టవ్ వెలిగించుకొని ఒక బౌల్ పెట్టుకొని దానిలోకి 600 ml వాటర్ పోసుకోవాలి. ఈ 600 ml వాటర్ అనేది 300 ml వాటర్ అయ్యే వరకు మనం మరిగించుకోవాలి. ఈ వాటర్ వేసుకున్న తర్వాత వెంటనే దానిలోకి ఈ ఒకదాని తర్వాత ఒకటి సోంపు, జీలకర్ర, మిరియాలు మరియు దాల్చిన చెక్క ముక్క తీసుకోవాలి. ఇక్కడ 1/2 ఇంచ్ అల్లం ముక్కని మనం మెత్తగా క్రష్ చేసుకోవాలి. చిన్నగా ముక్కలుగా క్రష్ చేసుకొని దాన్ని మనం ఆ వాటర్లో వేసుకోవాలి. ఇది మనకి ఇమ్యూనిటీకి చాలా బాగా ఉపయోగపడుతుందండి. ఇమ్యూనిటీ బూస్టర్లా ఇది చాలా బాగా వర్క్ అవుతుంది. ఇది నార్మల్గా డైలీ ఎర్లీ మార్నింగ్ తీసుకుంటే డైజెషన్ దగ్గర నుంచి మనకి ఒంట్లో ఉన్నటువంటి వ్యర్థాలను కూడా అన్నీ క్లీన్ అవుతాయి. ఎర్లీ మార్నింగ్ మనం బ్రష్ చేసిన వెంటనే డైలీ ఇది తీసుకున్నట్లయితే చాలా మంచిది. ఈ విధంగా మరిగేటప్పుడు మనం ఈ తులసి ఆకులను వేసేసుకోవాలి. తులసి ఆకులు మరియు పసుపు కూడా వేసుకొని ఈ 600 ml వాటర్ అన్నది 300 ml అయ్యే వరకు బాగా మరిగించుకోవాలి. ఇక్కడ స్టవ్ని మీడియం ఫ్లేమ్లో, లో ఫ్లేమ్లో పెడుతూ చక్కగా మరిగించుకోవాలి. ఈ విధంగా 10-15 నిమిషాల పాటు మరిగించుకున్నట్లయితే మనకి కషాయం రెడీ అవుతుంది. ఇది నార్మల్గా ఉన్న వాళ్ళే కాకుండా దగ్గు, జలుబు ఉన్న వాళ్ళు కూడా తీసుకున్నట్లయితే చాలా మంచిది. ఇది పిల్లల నుంచి పెద్దల వరకు అందరికీ ఇది తాగించవచ్చు. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని ఒక 3 మినిట్స్ పాటు అలా వదిలేయాలి. కొంచెం వేడి అన్నది కొద్దిగా చల్లారుతుంది. ఇది కొంచెం వేడిగానే తీసుకోవాలి. అలా అని మరీ వేడిది సర్వ్ చేసుకోకూడదు. ఎందుకంటే దానిలోకి నిమ్మకాయ కలుపుతాం కాబట్టి ఆ నిమ్మలో ఉన్నటువంటి సి విటమిన్ అన్నది కొంచెం డైల్యూట్ అవుతుంది కాబట్టి మనం డైరెక్ట్గా వేడిది సర్వ్ చేసుకోకూడదు. ఇక్కడ చిన్నపిల్లలు ఉన్నవాళ్ళు మరియు కొంచెం తాగలేని వారు అలవాటు అయ్యే వరకు 1 స్పూన్ హనీ వేసుకోవచ్చు. ఇక్కడ నేను ఒక గ్లాస్లోకి హనీ వేస్తున్నాను. ఒకటి హనీ వేయకుండా నార్మల్గా ప్రిపేర్ చేస్తున్నాను. అలా ఒక 3-4 మినిట్స్ ఆగిన తర్వాత ఈ విధంగా గ్లాస్లోకి వేసుకోవాలి. మనం హనీ మరియు నిమ్మకాయ యూస్ చేసేటప్పుడు మనకి ఈ కషాయం అనేది బాగా వేడిగా ఉండకూడదు. కొంచెం వేడిగా ఉండాలి. గోరువెచ్చని కంటే కొంచెం ఎక్కువగా ఉంటే సరిపోతుంది. ఈ విధంగా నేను తీసుకున్నటువంటి 1/2 చెక్క నిమ్మరసం చక్కగా పిండేసుకున్నాను. అప్రాక్సిమేట్గా 1 స్పూన్ నిమ్మరసం పడుతుంది ఒక్కొక్క గ్లాస్లోకి. చక్కగా కలిపేసుకొని దానిలోకి పుదీనా కానీ తులసి ఆకులు కానీ వేసుకొని వేడిగా కొంచెం సర్వ్ చేసుకోవాలి. ఈ విధంగా కొంచెం వేడిగా తీసుకోవడం వల్ల మనకి జలుబు, గొంతు నొప్పి మరియు ఏమైనా చిన్న ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి చాలా బాగా వర్క్ అవుతుంది. థ్రోట్ ఇన్ఫెక్షన్ లేదా జలుబు, దగ్గు ఉన్న వాళ్ళకి ఇది చాలా బాగా ఉపయోగపడుతుంది. మనం తీసుకున్న ఫుడ్ కూడా డైలీ చాలా ఈజీగా డైజెస్ట్ అవ్వడం వల్ల వేరే అదర్ ప్రాబ్లమ్స్ కూడా రావు. ఇటువంటి మరిన్ని యూస్ఫుల్ రెసిపీస్ కోసం మరియు వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోగలరు. ధన్యవాదములు.